ค่ะ สวัสดีจ้าพี่น้อง สวัสดีเนาะจ้า สวัสดี หัวมาก่อนพี่น้อง สิเว้าสู่ฟัง เล็กนั่งรถเมล์มาเนาะจ้าพี่น้องจ้า ตื่นเช้าขึ้นมาก็เตรียมโตสิมาเฮ็ดงานล่ะจ้าพี่น้องจ้า เตรียมโตมาเฮ็ดงานบาดนี้ ช่วงเวลาเล็กนั่งอยู่เทิงรถบัส เล็กสิเบิ่งคอมเมนต์นะจ้าพี่น้องจ้า เล็กสิเว้าสู่ฟัง เล็กหัวว่าซั่น เล็กกั้นหัว เล็กก็รู้อยู่จ้า เล็กก็ก่อนอื่นเนาะ เล็กก็ขอขอบคุณเนาะจ้าพี่น้อง ขอขอบคุณหลายๆ สำหรับคอมเมนต์ FC คอมเมนต์มาเนาะจ้าพี่น้องจ้า เพิ่นว่าจั่งซี้ เพิ่นว่า พี่น้องจ๋าเยอะไปหน่อย ว่าซั่นจ้าพี่น้อง เล็กก็รู้อยู่ รู้โตเจ้าของอยู่จ้า รู้โต เวลาเล็กตัดคลิปวิดีโอเนาะจ้าพี่น้องจ้า เล็กก็รู้สึกว่า เป็นหยังคือเว้าพร่ำเพรื่อเลย รู้โตเจ้าของเด้จ้าพี่น้อง บ่แม่นว่าบ่รู้ ห่าลางเทื่อมันคือเป็น เอาง่ายๆ อะ มันคือติดนิสัยก็ว่าได้เนาะจ้า ติดนิสัย เห็นบ่ กำลังสิออกพี่น้องจ้า เล็กขอขอบคุณหลายๆ จ้า สำหรับคอมเมนต์เนาะจ้าพี่น้องจ้า เล็กมักนะ มัก สำหรับการติติงนะ เฮาสิได้ปรับปรุงเนาะจ้าพี่น้องจ้า เล็กก็ขอขอบคุณอีกเทื่อนึงเนาะจ้า ก่อนสิเฮ็ดงานก็ เดี๋ยวเตรียมกินแซนด์วิชจ้าพี่น้องจ้า เตรียมกินแซนด์วิชแล้วก็สิได้ลงทำงานเนาะจ้า บาดนี้ก็นี่ล่ะจ้า เล็กสิมาเฮ็ดคลิปสั้นๆ จ้า คลิปสั้นๆ เท่านั้นล่ะจ้าพี่น้องจ้า มาขอขอบคุณสำหรับคอมเมนต์เนาะจ้า ที่ติติงมาจ้า ติติงมา หรือว่าบ่แม่นคำที่ติติงดอกจ้า เป็นคำที่แบบว่าเพิ่นแสดงความคิดเห็นเนาะจ้า เล็กมักเด้จ้า มักแบบนี้เนาะจ้า เล็กก็ขอบคุณเพิ่นไปอยู่จ้า ฮู้โตเจ้าของจ้า ฮู้โตเจ้าของ โอเคจ้า ต่อไปนี้เล็กก็สิพยายามจ้า สิพยายามให้น้อยที่สุดสำหรับคำว่าพี่น้องจ๋าเนาะจ้า ปกติแล้วลงท้ายพี่น้องจ๋า ก่อนจบกับพี่น้องจ๋านะจ้าพี่น้อง เล็กรู้โตเจ้าของอยู่จ้า พยายามจ้า เล็กสัญญาจ้า โอเคจ้า เดี๋ยวคลิปนี้เล็กเอาไว้ส่ำนี้ก่อนเนาะ เอาไว้พ้อกันคลิปหน้าเนาะจ้า ขอให้พี่ๆ น้องๆ ดูแลสุขภาพด้วยจ้าพี่น้อง ไว้พ้อกันคลิปหน้าเนาะจ้า บ๊ายบาย Have a good day นะคะทุกคน กาแฟ กาแฟจ้า สู้งานต่อจ้า